หัวแดงจ้า อุ้ย งามแฮงจ้ะ อุ้ย ขา อุ้ย ดอกงามๆ จ้า ขาใหญ่ๆ ขาคัก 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 ในนี่เป็นหมู่จ้าพี่น้องจ้า พี่ อุ้ย มึงไงพี่น้อง งามแฮงจ้า เป็นจุ่มเลยเนาะ จ้า สวัสดีค่ะ สวัสดีครับ พ้อกับอีสานบ้านฉันจ้า พ้อกันในวันที่ 6 ธันวา 2566 จ้า มื้อนี้ก็เดินทางเข้าป่าคือเก่าจ้า พิกัดป่าบ้านหนองเม็ก ตำบลห้วยข่า อำเภอบุณฑริก จังหวัดอุบลราชธานีจ้า มื้อนี้ก็ไปลุ้นไปชมกับพ่อปามี่กับแม่ปามี่คือเก่าจ้าพี่น้องจ้า สิได้เก็บเห็ดอีหยังแหน่ สิหมานกันบ่จ้า ไปกันเลยจ้า ไปครับ มาเลยจ้า ดอกจ้า ขาใหญ่ๆ เลยจ้า อุ้ย ดึงแฮงบ่ได้เด้อจ้ามัน อีกดอกหนึ่งจ้า ขาเพิ่นอยู่เลิกจ้า โอ้ย จะเป็นขายาวจ้าพี่น้อง หัวแดงจ้า แฝดคู่จ้า แฝดก็ว่าได้เนาะพ่อปามี่เนาะ แม่นครับ วันที่ 6 เนาะ จ้า 6 ธันวาครับ อีกดอกจ้า วงเดียวกันจ้ะ เอ้ย ขา ยาวคัก พุ่มนี่สีบ่เข้มปานใดจ้ะ เข้าฮ่มใหม่ก็เป็นสีใหม่เนาะ จ้า อุ้ย ขาอยู่เลยเด้ ขางามอยู่ครับ อุ้ย จุ่มนี่จ้ะพี่น้อง เป็นจั่งใด งามติละพ่อปามี่ แม่น จ้า ขาลายเลือดจ้า มาเลยจ้า หางใหม่เต็ม มาเลยจ้า อีกดอกจ้า ดอกงามๆ จ้า ดอกนี้ขามายาวคักแท้จ้ะพี่น้อง บานแข็งดีเด้อจ้ะ ดอกหนึ่งจ้า หลังแตกเลย อีกดอกหนึ่ง ดอกจ้า แดงหลังซ้ำจ้า กอแดงจ้า ถมเบิดเลยเนาะ เห็ดกอเนาะ จ้า โอ้ เห็ดเริ่มออกหน่อยก็เริ่มมีแนวแทะบาดนี้ แต่ออกหลายๆ ก็บ่แทะได้เนาะ แม่นครับ แข็งดีอยู่จ้า อุ้ย งามแฮงจ้ะ อุ้ย ขา ปวดขา สองดอกเด้อ เป็นดอกเหลือเนาะ แม่นจ้า แข็งดีอยู่ จุ่มก็ยังมี ดอกเหลือ มีดอกจุ่มเนาะ จ้า ดอกหนึ่งจ้า งาสีเด้อจ้าพี่น้อง เห็ดบดจ้า ออกแล้วเนาะ ออกแล้ว เดี๋ยวเราเอาท้องมาเบิ่ง นี่ เก็บมาอยู่ดอกหนึ่งเนาะ แม่นจ้ะ ดอกที่พ่อปามีเก็บมาเดี๋ยวให้เบิ่งจ้ะพี่น้องจ้ะ นี่จ้ะ คอนสี่เนาะพ่อปามีเนาะ แม่นครับ ดอกยังงามๆอยู่จ้ะ สงสัยสิเป็นดอกเกิดละ งามเนาะ จ้า ดุนน้องมาอีกครับ เกิดพร้อมกันเด้อเห็ด อุ้ย แข็งดีขนาดจ้ะ ขาใหญ่ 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 ดอกหนาขาใหญ่เนาะ แม่นจ้า จูมจ้า อุ้ย งามคักจ้ะ อุ้ย เห็ดโฮมนี่ ดอกใหญ่ ขาใหญ่ ดอกงามๆจ้า ขาใหญ่ๆ อุ้ย อ่อนซอนขาเห็ดโฮมนี่แฮะ ยาวพร้อมเนาะ แม่นจ้า จูมก็ยังมีอยู่จ้า ยับไปทางในก็เป็นแบบใหม่เนาะ แม่นจ้ะ อยู่เลิก อยู่เลิก ขาคัก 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 โพดเนาะ ขาเห็ด งามๆครับ ดอกใหญ่เพิ่นเนาะ จ้ะ ขาก็ยังคือเก่าครับ มาทานขาคือเก่าโฮมนี่ อู้ โฮมนี่ขาบ่ใหญ่เนาะ แม่นครับ นี่หนีเป็นหมู่จ้าพี่น้องจ้า ยังงามๆเนาะ จ้า บางทีละขา อุ้ย พี่อีก บ่มี พี่ อุ้ย มึงไงพี่น้อง งามแฮงจ้า มีดอกงามนี่จ้ะ ตัดเอา ขายังขาวๆอยู่เนาะ จ้า ดอกงามก็ยังมีอยู่จ้า ดอกบานก็มีเนาะ แม่นครับ ดอกนี้บ่ได้พี่ดอกนะ จูมก็มีจ้า ผัดกันมาเป็นคนละสีเนาะ โอ้ เสียจริงมาแล้ว พูน นี่ ยังแข็งอยู่ดอกเนาะ แม่น แข็งอยู่จ้า ยังงามๆก็มีครับ หลายหลุนเนาะ แม่น จูมก็มี บานก็มี เปื่อยก็มี บางโฮมก็ขาสั้น บางโฮมก็ขายาว บางเทื่อโฮมเดียวกันก็กินคนละแบบเนาะ จ้า ออกห่างๆ หากได้เก็บเรื่อยๆเนาะพ่อปามีเนาะ แม่นครับ แข็งดีอยู่เด้อจ้ะ โอ้ย จีมเอาก่อน ได้บ่ล่ะ ได้นะ ท้องขาวอยู่ ได้บ่ บ่ได้ ขาอ่อน ต้องจังซี่เนาะ แม่น งามครับ เห็ดชนิดนี้แข็งจ้ะพี่น้อง ล้างก็ง่าย แม่ มื้อนี้ตาสองแม่ปามีได้ทำงานแท้จ้ะพี่น้องจ้า เพราะว่าก็เป็นเห็ดดอกใหญ่นำเนาะ แม่นครับ ดอกน้อยก็มีจ้า พูน ขาเนาะ แม่นจ้ะ ดอกใหญ่ ขาใหญ่ ดอกแข็งจ้า เต็มตาไว้ครับ อยู่นี่ แม่นจ้า รุ่นนี้บ่เต็มง่ายเนาะ แม่นครับ ว่าก็สิได้เก็บห่างๆ จังซี่แหละเนาะแม่ป้ามีเนาะ จ้า เรื่อยๆ ครับ เพราะว่าเพิ่นก็มีดอกน้อยอยู่ครับ มีครบใส่เนาะ แม่นครับ มีสองตัวนี่ แม่ป้ามีเห็นแต่ดอกนี้เด้ นี่ปัดขาสั้นเนาะ แม่นครับ ขาสั้นเป็นหยัง ดอกแข็งงามๆ เลย แข็งจึดเลยจ้ะพี่น้องจ้ะ แต่หากสิเป็นดอกขาสั้นจ้ะ ใส่นี่งามๆ จ้า งามๆ จ้า มื้อนี้แม่ป้ามีนำเสนอขาเห็ดจ้าพี่น้องจ้า งามๆ เนาะ จ้า เบิ่งสิครับดอกนี้ แม่ป้ามี ดอกน้อยๆ เนาะ จ้า ขาใหญ่ขางามครับ พู้นพี่น้องจ้า ขาเห็ดเท่ากันกับนิ้วแม่ป้ามีเลยจ้า นิ้วสี่ จุ่มก็ยังมีจ้า จุ่มก็ยังสวยๆ อยู่เนาะ จ้า ได้ปะ ได้ ยังแข็งอยู่เนาะ ลวกแล้วก็มาล้างก็เป็นสภาพเก่าจ้ะ เพราะว่าเพิ่นแข็งจ้ะ แข็งดี จุ่มนี่ขาสั้น ดอกงามจ้า อิหยังละบาด ขาสั้นๆ ดอกแปะๆ เนาะ ได้บ่ ได้อยู่ แข็งดีอยู่ ดอกนี้จังบ่ได้ ขนาดอยู่ใกล้กันยังสีบ่คือกันได้นี่ ดอกงามๆ จ้า จะมีอันสอนจ้ะพี่น้อง ใส่บิ๊กแต่คุณภาพเนาะพ่อป้ามีเนาะ แม่นครับ จีบเนาะ น่ะ บางทีเราจะพี่น้อง สิตัดก็เสียดายเนาะ จ้า บางดอกขาเพิ่นก็อยู่เลิกจ้ะพี่น้องจ้า งามๆ จ้า อุ้ย ขา ได้บ่ดอกข้างๆ กัน ได้ บ่ได้จังได๋ เป็นจุ่มเลยเนาะ จ้า บางดอกขาก็อยู่เลิก งามๆ จ้า ขาอยู่เลิกเด้นี่ นั่น อู้ ยังตัดอยู่ ใส่ตาสองเลยจ้าพี่น้องจ้า แทะแน่เลยครับ แต่ว่าก็ยังแข็งงามอยู่เนาะ จ้า ใบตองบางขาต่ำหลุดเนาะ แม่นครับ ข้างกันแต่คนละสีเนาะ แม่นจ้ะ ยังงามๆ อยู่ครับ จ้า สวยๆ เนาะ แม่นจ้ะ ขอบยังคมๆ อยู่ครับ หน้าแล่ล้วนๆ เนาะ แม่นครับ เกิดมาเป็นอาทิตย์เลยเด้อจ้ะพี่น้อง หน้าแล่นี่ งามๆ จ้ะ ดอกคมกริบนะพ่อป้ามี แม่นครับ สวยๆ งามๆ จ้า น่ะ เห็นบ่ดอกนั้น อยู่เลิกเบิ่ง จิบาด เราก็อยู่เลิกแฮง ดึงแฮงก็ขาด งามจ้า โอ้ย ขาดอง องนี้จ้าพี่น้อง มีหลายรุ่นเนาะ แม่นครับ ไซส์น้อยไซส์ใหญ่จ้า ไซส์ใหญ่กับไซส์งามเด้อจ้า นั่น จุ่มนี่สามเด้อจ้า ใช่ละ ที่เห็นสอง เอ้า นี่ดิ โอ้โห โอ้ เสือผู้เห็นนี่นา ขออภัย ขออภัย เห็นบ่ เพิ่นอยู่เลิกจ้าพี่น้องจ้า สาวแหล่ สาวแหล่มีแต่งามๆ จ้ะ ดอกใหญ่ดอกน้อยเนาะ จ้ะ หลายรุ่นครับ อยู่นำกันเลย โผล่ใหม่ก็มีครับ น่า เห็นบ่ ทั้งดอกก็อยู่เลิก อันนี้แม่ปาหมี่ม้านนะจ๊ะพี่น้องจ๊ะ สองดอกจ้า เขายากแน่เนาะ แม่นจ้ะ ดอกนี้หลังสีชมพูเด้อจ้ะ ชมพูอ่อนๆ งามๆ อีกจ้ะ ขาเลิกก่อน ขาเลิก ขาเลิก นั่น มึงที่ละ ขึ้นใหม่ก็ยังมีอยู่ครับ จ้า โอ้ เจมันงามจ้ะพี่น้องจ้ะ ก็สิออกบ่พืชแห้งเนาะ จ้า แต่ว่าออกใหม่เรื่อยๆ อยู่ครับ ตาที่สองคิดว่าบ่อยู่ครับพี่น้อง บ่อยู่แน่ใด เต็มครับ ขายาวคักจ้ะพี่น้อง ดอกใหญ่ดอกงามครับ บางทีล่ะ สิบ่เก็บก็จั่งใดนี่ ยังแข็งๆ อยู่ครับ จ้า แข็งดีอยู่จ้ะ สองจ้า ขาโยกๆ งามๆ เนาะ แม่นจ้ะ มื้อนี้เสนอขาเห็ดหน้าแหล่จ้า เอ้ย มีแต่งามๆ จ้ะพี่น้องจ้า โพนนี่ เป็นบางฮ่มเนาะ จ้า บางฮ่มก็งามแฮงครับ เอ้ย ขนาดจุ่ม พี่จุ่มหนึ่ง บานเนาะ บาน บานสิเป็นหยัง บานงาม ตาที่สองเฮาจ้ะ ดอกเห็ดขนาดนี้เนาะ แม่นจ้า แข็งดี ดอกนี้ขาบ่ใหญ่บ่ยาวเนาะ แม่นครับ ค่ะ จิ้มแล้วเนาะ ดอกนี้เนาะ จิ้มแล้ว พอมีเลย บ่จิ้มจั่งใด เบิ่งทีละจ้า ดอกคือเพิ่นเนาะ จุงอะ ถืกแทะ ดอกยังดีอยู่จ้ะ แข็งดีอยู่ ดอกหนึ่งจ้ะ ยังสิออกอยู่ดอกเนาะ แม่นจ้ะ มีดอกน้อยอยู่ครับ อ่ะ จุ่มนี้ยังงามๆ อยู่จ้ะ จุ่มนี้จักดอก หนึ่ง สอง สาม สี่ จุ่มเนาะ ห้า ยังใหม่ๆ อยู่เนาะ จ้ะ หก เจ็ด อู้ แปด เก้า 10 11 ดอกจ้ะพี่น้อง จุ่มนี้ ดอกหนึ่งจ้า เห็ดบดจ้าพี่น้อง เห็ดบดปลายสีเนาะ แม่น ครับ ปลายสีหน่อยจ้ะ ปลายแก่นอาจจะบ่ทันแห้งเนาะ แม่นจ้ะ ยังบ่ทันหนาวอยู่จ้ะพี่น้อง รอลุ้นหนาวจ้ะ มาเลยจ้ะ ดึงบ่ขึ้นเลย พ่อป้อมมีเอ้ย นั่น แข็งดีอยู่ โอ้โห โห โห โอ้โห ออนซอนขาเห็ดจ้ะ เบิ่งขาเด้อ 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 เห็นลายว่าแม่นกับแก้ ว่าแม่นของหยอกเด้นี่เนาะ กับแก้ ตาที่สอง ขาใหญ่ เฮาเนาะ ขางามอยู่ ตาที่สองครับ จุ่มงามๆ จ้ะ ตาตลกคก คักเนาะดอกนี้เนาะ จ้า ยังขาวๆ อยู่เด้อครับพี่น้อง องค์นกจ้ะพี่น้อง องค์นกน้อยจ้า หลังเขียวจ้า แม่นนาแลบ่ นั่นละ นาแลหลังเขียว องค์นกน้อยจ้า นาแลจ้า แข็งดีอยู่จ้า นกน้อยจ้า องค์นกน้อยจ้า ครับผม ได้เวลาสรุปผลงานเนาะแม่ป้าหมีเนาะ แม่นจ้ะ มื้อนี้ก็เข้าแต่ดึกออกแต่เช้าเนาะ แม่นจ้ะ ว่ามีธุระครับ สิกางเต็นท์อีกงานหนึ่งเนาะ งานแต่งอีกแล้วจ้ะพี่น้องจ้า งานแต่งหลานสาวอีกคนเนาะ พ่อป้าหมีเนาะ ครับผม ว่างหันฝั่งแม่เนาะ แม่นจ้ะ ว่างหันญาติฝั่งแม่จ้ะ บัดนี้ญาติฝั่งพ่อของพ่อป้าหมีเด้อจ้า ครับผม ก็ลูกหลานในบ้านนี่แหละเนาะ พ่อป้าหมีเนาะ ครับผม ผลงานมื้อนี้ก็ถือว่าหมานจ้ะพี่น้องจ้า หมานสุดยอดเลยจ้า ได้ใส่สองตาจ้ะ ก็สิมีดอกบานดอกจูมเนาะ แม่นครับ กอแดงเฮาก็ได้บ่หลายเด้อจ้ะพี่น้อง กอแดงนี่ถือว่าห่างที่สุดแล้วจ้ะพี่น้อง โซนที่แม่ป้าหมีไปเด้อจ้ะ ห่างเนาะ ครับผม ส่วนมากสิเป็นเห็ดนาแลเนาะมื้อนี้ ถือว่านาแลล้วนๆ ครับมื้อนี้ เผิ้งคาลายก็ได้ดอกหนึ่งจ้ะพี่น้อง นาแลก็สิมีดอกบานดอกจูมเนาะ ครับผม ดอกงามๆ ก็หลายอยู่เนาะ จ้า บานก็บานแข็งเด้อจ้า ตัวใดบ่งามแม่ป้าหมีก็บ่ได้เอาเนาะ พ่อป้าหมีเนาะ แม่นครับ ผลงานมื้อนี้ถือว่าหมานสุดยอดจ้าพี่น้องจ้า ครับผม มื้อนี้เน้นขาเด้อจ้าพี่น้อง ครับ เบิ่งผลงานไกลๆ เนาะ จ้า ครับผม ผลงานเฮาหลักๆ ก็สิเห็ดนาแลเนาะ จ้า สาวแหล่จ้าพี่น้องจ้า นี่ครับ มื้อนี้ ตาแรกที่เก็บใส่เนาะแม่ป้าหมีเนาะ แม่นจ้า นี่ตาแรกที่เก็บจ้าพี่น้องจ้า ข้างล่างก็สิเป็นเห็ดกอนำเนาะ แม่นครับ เห็ดกอก็อัปเดตให้เบิ่งอยู่เรื่อยอยู่จ้าพี่น้อง ทุกเห็ดละจ้า ประมาณสี่ห้าดอกนี่ละ จ้า ตานี่ก็นาแลคือเก่าจ้าพี่น้องจ้า แล้วก็มีองค์นกน้อยนำจ้า ผลงานมื้อนี้ก็ถือว่าหมานอยู่จ้าพี่น้องจ้า ครับผม ครับ ผลงานการหาเห็ดแต่ละมื้อก็เดาบ่ออกครับว่าสิได้เห็ดหยังเนาะ จ้า ว่าเห็ดหยังเพิ่นสิออกครับ แต่ละมื้อก็จักสิมาน้อยมาหลายส่ำใดเนาะ ครับผม ถ้าพ้อหน้าแลนี่ก็บ่ได้เข้าเฮ็ดอื่นง่ายเนาะ จ้า เพราะว่าเพิ่นก็สิออกย้ายๆ กันออกไปเรื่อยๆ ครับ แม่นจ้ะ ก็ลุ้นนำกันมื้อต่อมื้อคือเก่าจ้ะพี่น้องจ้า สำหรับมื้อนี้ก็ถือว่าหมานจ้า จ้า ฝากกดไลค์กดแชร์กดติดตามให้ช่องอีสานบ้านฉันแหน่เด้อจ้า แม่ปามี่ก็ขอบุญขอบคุณผู้ที่เข้ามารับชม ขอบคุณทุกกำลังแรงใจที่ส่งให้พ่อปามี่กับแม่ปามี่ สำหรับคลิปมื้อนี้สวัสดีค่ะ สวัสดีครับ พ้อกันใหม่คลิปหน้าจ้า ครับผม พ้อกันใหม่คลิปหน้าครับ